look unto Jesus and say, Lord, my help comes from you. My healing comes from you. My promotion comes from you. My blessing comes from you. This is the time of celebration. I will live long. I will live long. Shout it out. I will live long. I will live long. I will live strong. I will live strong. Well, that's got to be your confession. అదని ఒప్పుకొని ఉండాలి. Oh, because everybody is talking. అందరిలా మాట్లాడుతున్నారు. About the lifespan. ఈ లైఫ్ స్పాన్ గురించి. Some say it's 70. కొంతమంది అంటారు 70 సంవత్సరాలు. Some say it's 80. జీవితాయువు 80 అంటారు. But I say it's 120. కానీ నేను అంటాను 120. Believe that you receive it and you shall have it. అది నమ్మి పొందుడి అది నువ్వు కలిగి ఉంటావు. There is a pastor in Nigeria. నైజీరియా దేశంలో ఒక కాపరి ఉన్నాడు. Who is 109 or 110 years. 109 110 సంవత్సరాలండి ఆయన. If you get a chance, watch him out on the YouTube. He is preaching with exuberance. He is preaching excited, jumping around and preaching the word of God at 109. YouTube lo meer gamaninchinatte meer chusinatte chudandi gamaninchandi aithe 109 samvatsaralo kuda aina utsahistu gantulu vestu vedikapai prasangam chestu unnadu. Hallelujah. Hallelujah. Amen. 120 is your portion. 120 samvatsaralu mee bhagamga undabothunnadi. Now I can't help it if you release something else with your mouth. Nee noti nunchi vedana vidala chesthe nene em cheyalanandi. Oh, why am I alive on this planet? Ee bhoomi paina enduku sajeevanga unnanu? Oh, why did I blah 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 when somebody else died? Andaru chadipoyinappudu man nenu enduku chadipoledu? Stop talking that talk. Ala maatladam aapivendi. Come on, you got to talk like God talks. Devudu bidara devudu maatladanante maatladu. He said with long life. Deerghayuto. I will satisfy him. Ninnu thrupti parichu. And I will show him my salvation. Na rakshanudu nenu choopichadunu. Hallelujah. Hallelujah. There was a time in my life. Na jeevithamlo konaku. I was struck with some sort of a problem in my neck. Na gontulo oka samasya undindi. It was really bad. చాలా I was not able to sit, stand or sleep. నా మెడలో ఒక కఠినమైన నొప్పి కూర్చోలేకపోతున్నాను నిలబడలేకపోతున్నాను. Going through a very agonizing time. చాలా బాధాకరమైన పరిస్థితి. I started declaring the word. వాక్యాన్ని ప్రసంగిస్తున్నాను. I started doing everything that I have to according to the word. దేవుని వాక్యానుసారంగా చేసేది ప్రతిదీ చేస్తున్నాను. But it didn't seem like I had any relief. కానీ ఎటువంటి ఎటువంటి విశ్రాంతి మాత్రం కలగట్లేదు. But the spirit of God led me to go and sow a seed in the life of a man of God. ఒక దైవజన జీవితంలో విత్తనం నాటమని దేవుడు నన్ను నడిపించాడు. So in that situation, in that condition, I traveled all the way to America to sow that seed because it was a specific word. Aa paristhithilo devudu naaku itvanti prachakamaina maata ichadu kabatti nenu America deshaniki bayil deri velli aa devachin jeevithamlo vitanam nagaanu. So the man of God anointed me, laid hands on me, and that spirit was broken upon my life. I was set free from that affliction. Aa devachudu chethulu nunchi prarthana chesadu aa aatma naa nunchi virakuttapadindi ippudu nenu daani nunchi sampurnanga swasthata pondanu. But here's what the man of God said. Kan devachudu ila annadu. I'm going to give you three scriptures that I want you to hold on to. మూడు వాక్య భాగాలను నువ్వు పట్టుకొని ఉండాలని చెప్పాడు. I'm going to give it to you right now. అవి నీకు ఇస్తాను ఇప్పుడే. If you're serious about divine health. నువ్వు దైవికమైన ఆరోగ్యం కొరకు తీవ్రతతో live in divine health. నువ్వు దైవికమైన ఆరోగ్యంలో జీవించాలంటే let the scripture be on your tongue. ఈ వాక్య భాగాలు నీ నోట ఉండాలి. You got to have the scriptures. You got to memorize and declare and decree these scriptures like you're drinking water. ఈ వాక్య భాగాలు నీళ్లు తాగినట్టుగా మీరు కంఠస్థంగా పట్టాలి. Number 1, you were healed by his stripes. మొదట నీ వాయిద పొందిన దెబ్బల చేత నువ్వు స్వస్థత పొందితివి. He said begin to meditate on that scripture. ఆ వాక్యంపై ధ్యానించు అన్నాడు. He said begin to see that God has taken your sickness on his back. దేవుడు నీ అనారోగ్యమును ఆయన వెన్నుపై తీసుకున్నట్టుగా నువ్వు చూడుము అన్నాడు. Number 2, he said it's a spirit of fear that grips you when you go through times like that. రెండవది ఇటువంటి పరిస్థితుల్లో ఉన్నప్పుడు భయం కలిగించే ఆత్మ నిన్ను పట్టుకుంటుంది అని చెప్పాడు. So he said this is another scripture for God has not given me a spirit of fear but of power, love and sound mind. పరిగితనముగల ఆత్మను దేవుడు నీకు ఇవ్వలేదు కానీ శక్తియు అదే విధంగా బలము ఇంద్రియ జ్ఞానముగల ఆత్మను దేవుడు మీకు ఇచ్చాడని బైబిల్ చెబుతుంది. Number 3, for the law of spirit of life in Christ Jesus has set me free from the law of sin, sickness and death. ఈ మూడవ వచనం ఏంటంటే క్రీస్తు యేసులో ఈ జీవము అనే నియమం అనేది ఈ అనారోగ్యము అదే విధంగా దారిద్రత అనే నియమము నుంచి విడుదల చేసింది అని చెప్తుంది. These scriptures have become a part of my life. ఈ వాక్య భాగములు నా జీవితంలో భాగమైపోయాయి. When I'm sitting, standing, sleeping, these words, you know, these are the scriptures on my lips. కూర్చున్నప్పుడు నిలబడినప్పుడు పడుకున్నప్పుడు ఈ వాక్య భాగాలు మాత్రమే మాట్లాడుతున్నాను. I've never forgotten what the man of God said. దేవుడు చెప్పిందని ఎప్పుడు మర్చిపోను. So any time I see a symptom of sickness in my body. కాబట్టి అనారోగ్యమునకు సూచన వచ్చిన ప్రతిసారి thank you Lord, I was healed by your stripes. ప్రభువైన పొందిన గాయముల చేత నేను స్వస్థత పొందితిని. Thank you Lord, you have not given me a spirit of fear but of
love, power and sound mind. ప్రేమ కలిగించే ఆత్మ నాకు ఇవ్వలేదు కానీ నువ్వు ప్రేమయు అదేవిధంగా శక్తియు ఇంద్రియ జ్ఞానము గల ఆత్మ నాకు ఇచ్చావు. Thank you Jesus for the law of spirit of life in Christ Jesus has set me free from the law of sin and death. క్రీస్తు యేసులో జీవము కలిగించు ఆత్మ నన్ను ఈ శాపము నుంచి విడుదల చేసిందని చెప్తూ వచ్చాను. So make a note of these scriptures and begin to declare these scriptures. కాబట్టి వాక్య భాగాలు రాసుకోండి, వీటిని ప్రకటిస్తూ ఉండండి. There was another testimony of this young man who was diagnosed with HIV and the doctors had given up, but he was in the service, and this was also in Bishop Oedipus Church, and as Bishop was preaching he said that, you know, his skin had become all green because of the fungus and everything because of that disease. But he said as word was being preached, that skin, that flesh started vibrating. What am I saying? There is power in the word. And the bishop said even before he finished his sermon, this guy that was given up to die stood up, hallelujah, totally healed by the power of Jesus. Hallelujah. ఇంకో సహోదరు ఉన్నాడండి, బిషప్ ఓయడిపో గారి సంఘంలో ఈ సాక్ష్యము. అయితే ఈ సహోదరుడు హెచ్ఐవి ఎయిడ్స్ తో బాధపడుతూ ఉన్నాడు. ఆ ఎంతగా ఆ రోగం ఎంత ఏ స్థాయికి మారిందంటే ఇప్పుడు తన చర్మ రంగు కూడా పచ్చగా మారి ఆ రంగు కూడా మారిపోతూ ఉన్నది. అటువంటి సమయంలో ఆయన సంఘంలో వచ్చాడు. ఆ రోజు వాక్యం విన్నాడు, దైవజనుడు వాక్యం ప్రసంగించాడు. వాక్యము ప్రసంగించడం ఆపే లోపు ఆ వ్యక్తి యొక్క చర్మము, ఆ వ్యక్తి యొక్క శరీరము వణుకుతూ వచ్చింది. అయితే ఆ వర్తమానం ఆపే లోపు ఆయన సంపూర్ణంగా స్వస్థపరచబడ్డాడు. The Lord devuniki asadhyamaina karyam emi ledhu. So don't give up, don't quit, don't say it's all over. Kabadi vadili pettakandi anta ayipoyindani cheppakandi. Look to God, look to the word of God, stand strong, stand tall, look to Jesus because your help comes from Jesus. Kabadi devuni vaipu chudandi, meer alaga balanga nilabadandi endukante nee sahayam anedi devuni nunchi vastunnadi. Number 2, restoration of your inheritance. Rendavadi nee swasthyam yokka punarudharana. Is somebody ready to receive your inheritance? Mee punarud mee yokka swasthyam pondadaniki siddhanga unnara? Come on, if you are, shout amen. What that which rightfully belongs to you has been withheld from you. What rightfully belongs to you has been deprived from you. I want you to know today is the day. As you receive the word, let revelation hit you, and as you begin to speak the word of God, your inheritance is going to be restored. Niku hakubadanga niku chindina ee swasthyamu, niku chindina ee swasthyamu evarana dogilinchinataithe ee roju meer gamaninchandi sangama, ee punarudharana devudu ee yokka swasthyamu punarudharinchabothunnadu ani ee pratyakshanu pondukunappudu kachithanga devudu mee jeevithamlo pratidi kuda punarudharinchabothunnadu. Good word. ఇది మంచి వాక్యము. Somebody say this is good word. Joel, turn with me to Joel 2:23. యోవేలు గ్రంథము 2వ అధ్యాయం 23వ వచనం చూద్దాము. It says, be glad then ye children of Zion and rejoice in the Lord your God, for he hath given you the former rain moderately, and he will cause to come down for you the rain, the former and the latter rain in the first month, and the floors shall be full of wheat, and the vats shall overflow with wine and oil, and I will restore for you. I will restore for you the years that the locust hath eaten the cankerworm and the palmer worm. So 23వ వచనము, సియోను జనులారా ఉత్సహించి మీ దేవుడైన యెహోవా యందు సంతోషించుడి, తన నీతిని బట్టి ఆయన తొలకరి వర్షమును మీకు అనుగ్రహించును, వాన కురిపించి పూర్వమందువలే తొలకరి వర్షమును కడవరి వర్షమును మీకు అనుగ్రహించును, కొట్లు ధాన్యముతో నిండును, కృత దాక్షరసము కృత తైలమును గానుగలకు పైగా పొర్లిపారును, మీరు పొర్లిపారును. And I will restore for you the years that the locust hath eaten the cankerworm and the palmer worm. మీరు కడుపారా తిని తృప్తి పొంది మీ కొరకు వింత కార్యములను జరిగించిన మీ దేవుడైన యెహోవా నామము స్తుతించినట్లు నేను పంపిన మిడతలను, గొంగలి పురుగులను, పసరు పురుగులను, చీడ పురుగులను అను నా మహాసైన్యమును తినివేసిన సంవత్సరముల పంట మీకు మరలానిత్తును. ఆర్ యు రెడీ ఫర్ ద నెక్స్ట్ వర్స్? తర్వాత వచనం గురించి సిద్ధంగా ఉన్నారా? యు హావ్ టు బి ఇన్ ఎ రిసీవింగ్ మోడ్ దిస్ మార్నింగ్. పొందుకోవడానికి మీరు సిద్ధంగా ఉండాలి. ఆర్ యు రెడీ? సిద్ధంగా ఉన్నారా? సమ్బడీ షౌట్ ఐ యామ్ రెడీ. కమ్ ఆన్, షౌట్ ఇట్ అవుట్, ఐ యామ్ రెడీ. And ye shall eat in plenty and be satisfied and praise the name of the Lord your God. మీరు కడుపారా తిని తృప్తి నొంది మీ కొరకు వింత కార్యములు జరిగించిన మీ దేవుడైన యెహోవాను నామమును స్తుతించినట్లు. Somebody is going to walk out fully loaded this morning. ఈ రోజు సంపూర్ణంగా మీరు నింపబడి తృప్తి పొంది మీరు బయటికి వెళ్ళబోతున్నారు. And ye shall eat in plenty and be satisfied and praise the name of the Lord your God that hath dealt wondrously with you, and my people shall never be ashamed. మీరు కడుపారా తిని తృప్తి నొంది మీ కొరకు వింత కార్యములు జరిగించిన మీ దేవుడైన యెహోవా నామమును స్తుతించినట్లు. అది మాత్రమే కాదు, నా జనులు ఇక నిన్నటికి సిగ్గునందరు అని బైబిల్ చెప్తున్నది. ఐ బిలీవ్ ఫస్ట్ ద నేచురల్ దెన్ ద స్పిరిచువల్. మొదట సహజము, తర్వాత అసహజము. ఫార్మర్ రెయిన్ అండ్ ద లాటర్ రెయిన్. తొలకరి వర్షము, తర్వాత కడవరి వర్షము. హల్లెలూయా, హల్లెలూయా. ఇట్ టాక్స్ అబౌట్ హౌ యువర్ ఫ్లోర్స్ షల్ బి ఫుల్ ఆఫ్ వీట్ అండ్ ద వాట్ షల్
overflow with wine and oil. నీ కొట్లము ధాన్యం నీ కొట్లు ధాన్యములతో ఎలా నిండును అదే విధంగా ద్రాక్ష రసము కొత్త తైలముతో గానుగలకు పైగా పొర్లిపారును అని బైబిల్ చెప్తున్నది. Come on, your barns are going to overflow. నీ కొట్లు ధాన్యముతో నిండును. Your store houses are going to overflow with plenty. నీ కొట్లు సమృద్ధితో నింపబడుతున్నాయి. There's going to be abundance in your store house. మీ కొట్లలో మీకు ధాన్యము అనేది. Because here God is saying that he is going to restore to you your inheritance. ఎందుకంటే నీ స్వాస్థ్యమును దేవుడే పునరుద్ధరించుతున్నాడు అని చెప్తున్నాడు. You shall eat in plenty and be satisfied. మీరు సమృద్ధిగా తిని తృప్తి పొందుదురు. I don't know who it is that is holding on to your wealth. మీ యొక్క ధనాన్ని ఎవరు పట్టుకొని ఉన్నారో నాకు తెలియదు. I don't care for however long they've been holding on to. దీర్ఘకాలంగా అది పట్టుకొని ఉన్నప్పటికీని. Or whatever they are holding on to. వారు ఏమి పట్టుకొని ఉన్నప్పటికీని. It's coming. అది రాబోతున్నది రాబోతున్నది రాబోతున్నది. I said it's looking for you. నిన్ను వెతుకుతూ వస్తుంది. It's released for you. అది విడుదల చేయబడుతుంది. This morning I decree and declare. యూదమ్ నేను ప్రకటిస్తున్నాను శాసిస్తున్నాను. Come on, are you ready for this? సిద్ధంగా ఉన్నారా దీని కొరకు? Let those that have been holding on to your wealth. ఎవరైతే నీ ధనాన్ని నీ సంపదను పట్టుకొని ఉన్నారో. Longer than they should. వారు ఎంత కాలం అది పట్టుకొని ఉన్నారో. వారు పీడింపబడును గాక. Without relief. బాధ పెట్టబడును గాక. Until they release. వారు విడుదల చేసేంత వరకు. What rightfully belongs to you. చెందినది విడుదల చేసే వరకు. Come on, go and receive it. ఇప్పుడే పొందుకొని యేసు నామములో. Devil. అపవాది. Cough it up. దాన్ని తగ్గివేసే. Spit it out. దాన్ని ఉమ్మివేసే. Lose it. దాన్ని వదిలిపెట్టు. Release it. దాన్ని వదిలిపెట్టు. Let it go. విడిచిపెట్టు. It's mine. అది నాది. Somebody shout it's mine. It's mine. Shout it out. It's mine. Receive it, child of God, because this week something supernatural is about to happen in your life. దేవుని బిడ్డలారా పొందుకో ఎందుకంటే ఈ వారమే సాధ్యమైన కార్యము ఒకటి జరగబోతున్నది. And my people shall never be ashamed. నా ప్రజలు ఎన్నడూ సిగ్గుపొందరు. That takes us to the next point. తర్వాత అంశం. Restoration of dignity. నీ గౌరవము తిరిగి పునరుద్ధరణము చేయుట. Come on, God will restore your dignity. దేవుడు నీ గౌరవము పునరుద్ధరించబోతున్నాడు. And you will never suffer shame. నువ్వు మరెన్నడూ కూడా సిగ్గునుండవు. Every air of shame around you. నీ చుట్టూన ప్రతి అవమానము. Every air of shame around you is being leveled out today. నీ చుట్టూన ప్రతి అవమానము అది తిరిగి సమము చేయబడుతున్నది. You shall not suffer shame another day in your life. మరో రోజు నువ్వు సిగ్గునందువని బైబిల్ చెప్తున్నది. The Bible talks about in Isaiah 61:1. యెషయా గ్రంథము 61వ వచనము మొదటి వచనము. This is why Jesus came. అందుకే యేసుక్రీస్తు వారు వచ్చారు. The Spirit of the Lord is upon me because the Lord has anointed me to preach the good tidings to the meek. He has sent me to bind up the broken hearted, to proclaim liberty to the captives and the opening of the prison doors. ప్రభు యెహోవా ఆత్మ నా మీదకు వచ్చి ఉన్నది దీనులకు సువార్తమానము ప్రకటించుటకు యెహోవా నన్ను అభిషేకించెను నలిగిన హృదయములు గల వారికి దృఢపరచుటకును చెరలున్న వారికి విడుదల చేయుటకును. Hallelujah. Hallelujah. I said hallelujah. బంధింపబడిన వారికి విముక్తిని ప్రకటించుటకును. Your dignity is about to be restored. నీ గౌరవము తిరిగి పునరుద్ధరణము చేయబడుతున్నది. This is what Isaiah 61:7 says. 61వ వచనం 7వ వచనం చదివిస్తుంది. Instead of ashes the oil of gladness. మీ యవమానకు ప్రతిగా రెట్టింపు ఘనతను. Instead of mourning a garment of praise. మీ నిత్య Instead of mourning a garment of praise. నిందకు ప్రతిగా తాము పొందిన భాగమును అనుభవించురు. Instead of a spirit of despair you will be called the trees of righteousness the planting of the Lord. మీరు యెహోవా చేత నాటబడిన చెట్లు వలె విలువబడుదురు అని చెప్తున్నదండి. I like the next verses. Instead of shame double honor. నిందకు ప్రతిగా రెట్టింపు ఘనతను కలుగుదురు. Instead of disgrace they will rejoice in their inheritance. They will receive a double portion. Everlasting joy will be theirs. వారతమ దేశములో రెట్టింపు భాగమునకు కర్తలగుదురు నిత్యానందము వారికి కలుగును. Get ready child of God. సిద్ధపడండి దేవుని బిడ్డలారా. Your inheritance is about to be restored to you. నీ స్వాస్థ్యము నీకు తిరిగి పునరుద్ధరణము చేయబడుతున్నది. I want you to rejoice. మీరు సంతోషించాలి. I want you to be glad this morning. మీరు ఆనందించాలి సంగమా. Because God is going to do this. ఎందుకంటే దేవుడు ఇది చేయబోతున్నాడు. And this is going to happen supernaturally in your life. ఇది సాజాతీతంగా మీ జీవితంలో జరగబోతున్నది. God will restore your dignity back to you. దేవుడు నీ గౌరవాన్ని తిరిగి పునరుద్ధరించబోతున్నాడు. You will never suffer shame another day in your life. నువ్వు మరెన్నడూ కూడా సిగ్గునుండవు. Come on, have you been looked down upon for too long? దేవుని బిడ్డలారా ఎక్కువ కాలం మిమ్మల్ని కింద చూపు చూస్తున్నారా? People have been humiliating you. ప్రజలు మిమ్మల్ని అవమానపరుస్తున్నారా? People have been looking down upon you. ప్రజలు మిమ్మల్ని అవమానపరుస్తున్నారా? Come on, God is lifting you up this morning. దేవుడు మిమ్మల్ని పైకెత్తుతున్నాడు ఈ రోజు. God is lifting you up this morning. దేవుడు మిమ్మల్ని పైకెత్తుతున్నాడు. There is an elevation that is coming up in your life. మీ జీవితంలో ఒక హెచ్చింపు మీరు కలుగుతున్నారు. Because the Bible says he is the glory and the lifter of my head. ఎందుకంటే బైబిల్ సెలవిస్తుంది ఆయన నా మహిమ నా తలను ఎత్తువాడు ఆయనే. I cry
cried unto the Lord with my voice. నా స్వరమెత్తిన యెహోవాకు మొరపెట్టినప్పుడు. Are you ready? సిద్ధంగా ఉన్నారా? And he heard me. ఆయన నా మొరను విన్నాడు. And he delivered me. నన్ను విడుదల చేసాడు. When you cry out to him, మీరు దేవునికి మొరపెట్టినప్పుడు, he will hear you. ఆయన నీ మొరను వింటాడు. Because the Bible says he shall call upon me. ఎందుకంటే బైబిల్ చెబుతుంది ఆయన నన్ను మొరపెట్టినప్పుడు, I will answer him. నేను ఉత్తరం ఇచ్చేదను. I will be with him in trouble. శ్రమలో ఆయనకు తోడుండి I will deliver him. నేను విడుదల చేసాను. I will honor him. తనను ఘనపరుస్తాను. With long life I will satisfy him. దీర్ఘాయువుతో నిన్ను తృప్తిపరుస్తాను. And show him my salvation. నా రక్షణను చూపించదను. Eyes of the oh Lord are on the righteous. యెహోవా కన్నులు నీతిమంతులపై ఉన్నదని బైబిల్ చెబుతుంది. How many righteous do I have in the house of the Lord? ఎంతమంది నీతిమంతులు ఉన్నారు దేవుని మందిరంలో? God's eyes are upon you. దేవుని కన్నులు నీపై ఉన్నవి. His ears are attentive to your cry. ఆయన చెవులని మొరను వింటున్నావి. And his hand is mighty to save. తన హస్తము నిన్ను రక్షించడానికి బలము కలిగినది. God surely will restore your dignity. దేవుడు నీ గౌరవమును తిరిగి పునరుద్ధరణ చేయబోతున్నాడు. He will give you a double portion. నీకు రెండింతల ఘనతని ఇవ్వబోతున్నాడు. Double for your trouble. నీ శ్రమకు రెండింతల ఘనత. Look at your neighbor and say double for your trouble. Tell the other person double double double. Hallelujah. He's going to restore your dignity. నీ గౌరవమును తిరిగి పునరుద్ధరణ చేయబోతున్నాడు. The Bible says instead of sadness oil of gladness. మీకు దుఃఖమునకు ప్రతిగా దేవుడు సంతోషమైన తైలమును ఇస్తున్నాడు. God is going to give you double honor. అవమానానికి ప్రతిగా దేవుడు రెట్టింపు ఘనతను ఇస్తున్నాడు. My friend, I want to let you know there were times in my life. సగమ మీరు తెలుసుకోవాలి నా జీవితంలో కూడా. I suffered real shame in my life. నా జీవితంలో అవమానం గుండా వెళ్ళాను. Went through a lot of humiliation. ఆ గొప్ప అవమానం గుండా వెళ్ళాను. I started rejoicing. కానీ దేవుని ఆ దేవుని చెప్పు. This was a scripture I was holding on to. ఈ వచనాన్ని నేను పట్టుకొని ఉన్నాను. People would come and say things to my face. ప్రజలందరూ కూడా చిన్న ముఖంపై చెప్పేవారండి. People would say things about me. నా గురించి మాటలు చెప్పేవారు. Look down upon me. నన్ను తక్కువ చూపు చూసేవారు. They thought I was good for nothing. దేనికి పనికిరాను అనుకునేవారండి వారు. But if God be for you, who can be against you? దేవుడిని పక్షమున ఉంటే నీకు విరోధి ఎవడు? I did not let go of this word. ఈ వాక్యమును వదిలిపెట్టలేదు. I said, Lord, I thank you instead of shame, double honor. ప్రభువా సిగ్గుకు ప్రతిగా నీవు గ్రట్టింపు ఘనతను instead of shame double honor నిందకు ప్రతిగా రెట్టింపు ఘనతను ఇస్తానన్నావు. I don't want to name the place but we had been to this country. అయితే ఈ దేశానికి వెళ్ళానండి నేను. And these people would really look down on us. ఈ దేశంలో ప్రజలందరూ కూడా మమ్మల్ని తక్కువ చూపు చూసేవారు. They thought what can they amount to. వారు ఏం చేస్తారండి వారు. Went through very agonizing time. చాలా బాధాకరమైన పరిస్థితి. Very humiliating time. చాలా సిగ్గుపరమైన పరిస్థితి. But God turned around our story. కానీ దేవుడు అవమానాన్ని మార్చివేశాడు. That's what will happen in your life. అదే మీ జీవితంలో కలగబోతుంది. You will dig your heels deep. మీరు అలాగే నిలకడగా నిలబడి continue to stand on the word of God. దేవుని వాక్యంపై నిలబడి ఉంటే there will be a shift in your situation. మీ పరిస్థితిలో మార్పు కలుగుతుంది. There will be a sudden turn around in your situation. అకస్మాత్తుగా మీ జీవితంలో మార్పు కలుగుతుంది. What happened? God started elevating us. ఏం జరుగుతుంది? ఏం జరిగింది? దేవుడు మనల్ని హెచ్చించాడు. God started lifting us. దేవుడు మనల్ని పైకి తాడండి. My friend, it's not you that's got to do that. చేతులారా ఇది నీవు చేయవు కానీ God will do it. దేవుడే చేస్తాడు ఇది. He said he will make you rich, famous and distinguished. ఆయన నిన్ను ధనికుడిగా నిన్ను ప్రఖ్యాతిగా చేసిన వ్యక్తిగా చేస్తాడు అంటున్నాడు. Right now you may not right now that may not be your situation. ప్రస్తుతానికి అలాని పరిస్థితి ఉండకపోవచ్చును. But get ready, God is about to make you rich, famous and distinguished. కానీ సిద్ధపడండి, దేవుడు నిన్ను ధనికుడిగా నిన్ను పలుకుబడికి పొందిన వ్యక్తిగా నిన్ను చేయబోతున్నాడు. So now those days they would really look down on us. కాబట్టి ఆ రోజుల్లో ప్రజలు మమ్మల్ని తక్కువ చూపు చూసేవారు. They were white people. తెల్లవారు. It doesn't have to be white for it to be right. అది సరిగా ఉండడానికి తెల్లవారుగా ఉండాల్సిన అవసరం లేదండి. It doesn't have to come from the west for it to be the best. అది శ్రేష్టంగా ఉండడానికి పాశ్చాత్య దేశం నుంచి రావాల్సిన అవసరం లేదు. So you know it seemed like we were looking up to them. అయితే మేము వారి వైపు చూస్తున్నామా అన్నట్టుగా ఉండింది. Don't say this in arrogance. నేను అహంకారంతో చెప్పట్లేదు. But I'm trying to make a point here. ఒక అంశం చెప్తున్నాను ఇక్కడ. Just on our recent visit. నేను మొన్న అక్కడికి వెళ్ళినప్పుడు అండి. You know they were talking good about us. వారు మా గురించి మంచిగా మాట్లాడుతున్నారు. They were just talking bragging about us. వారు మా గురించి గొప్పలు చెప్తున్నారు. To the point that they started serving us. ఎంతగాంటే మాకు సేవ చేస్తున్నారు. They started carrying our bibles. మా బైబిల్ పట్టుకొని తిరుగుతున్నారు. As we went to different meetings. వేరే వేరే కుడికలకు వెళ్తున్నప్పుడు they were serving us. మాకు సేవ చేస్తున్నారు. Glass of water. నీరు ఇస్తున్నారు మాకు. Come on, God is going to do that in your life. దేవుడు మీ జీవితంలో చేయగలడంటది. God is going to lift you up. దేవుడు మిమ్మల్ని పైకి తెచ్చుతాడు. God is going to elevate you. దేవుడిని హెచ్చించబోతున్నాడు. Your dignity shall be restored. మీ గౌరవము తిరిగి పునరుద్ధరించబడబోతున్నది. Whatever you've been through. నువ్వు ఏ పరిస్థితిలో ఉన్నా నువ్వు. Shame and the pain. అవమానము సిగ్గు. And the disgrace. ఆ బాధ అవమానము. God of restoration. సమల్ పునరుద్ధరణ చేసే దేవుడు. Show up in your life. నీ జీవితంలో కనబరచబడబోతున్నాడు. God is going to restore your dignity. దేవుడు నీ గౌరవమును పునరుద్ధరించబోతున్నాడు. Last point. చివరి అంశం. God is going to restore your wealth, peace and joy. నీ యొక్క సంపద, నీ యొక్క సమాధానము, నీ ఆనందము దేవుడు పునరుద్ధరించబోతున్నాడు. God is going to restore your peace and joy. దేవుడు నీ సమాధానమును, ఆనందమును పునరుద్ధరించబోతున్నాడు. I don't know what it is that has stolen your joy and peace. నీ ఆనందమును, సంతోషమును దొంగిలించింది ఏందో నాకు తెలియదు. 1 Samuel 33. మొదటి సమయాలు 33. It talks about the story of David. దావీదు యొక్క కథ భాగము మాట్లాడుతున్నది ఇక్కడ. He lost everything in
his life. దావీదు ప్రతిది కోల్పోయాడు తన జీవితంలో. I don't think any one of us is in that state right now. మీలో ఎవరు కూడా అటువంటి పరిస్థితుల్లో లేరని నాకు తెలుసు. As David was. దావీదు ఉన్న పరిస్థితిలో. Because my mama says he lost everything. ఇక్కడ బైబిల్ చెప్తుంది దావీదు సమస్తం కోల్పోయాడు. His children, his wealth, his servants, everything. తన భార్య, పిల్లలు, సేవకులు సంపద సమస్తం కోల్పోయాడు. Look at what he did. కానీ ఏం చేశాడో చూడండి. It says he encouraged himself. దావీదు యెహోవాను బట్టి ధైర్యం తెచ్చుకున్నాడని బైబిల్ చెప్తుంది. It's easy for us to praise God when everything is going good. అన్ని బాగున్నప్పుడు, క్షేమంగా ఉన్నప్పుడు దేవుని స్తుతించడం చాలా మేలండి. All our needs are taken care of and we have food on the table. మన అవసరాలన్నీ తీర్చబడినప్పుడు, ఆహారం ఉన్నప్పుడు దేవుని స్తుతించడం చాలా సులువు. But here David was in this situation. కానీ దావీదు పరిస్థితిలో ఉన్నాడు. He lost everything. సమస్తము కోల్పోయాడు. It was easy to complain and grumble and murmur and blame God and say why me Lord. సనగడము గునగడము దేవుని నిందించి ప్రభువా నాకే ఎందుకు ఇలా జరుగుతుందని చెప్పడము చాలా సులువు. But David encouraged himself. కానీ దావీదు యెహోవాను బట్టి ధైర్యం తెచ్చుకున్నాడు. He didn't stop there. He began to praise God. అక్కడ ఆగిపోలేదు, దేవుని స్తుతించాడు. That's one of the keys, my friend. అది ఒక తాళం చెవిని దేవుని ద్వారా. When you're going through a tough time, కష్ట సమయంలో ఉన్నప్పుడు, seems like you've lost everything in your life, సమస్తము కోల్పోయినట్టుగా అనుకోవచ్చు. You begin to encourage yourself from the word of God. దేవుని యందు దేవుని వాక్యంలో ధైర్యం తెచ్చుకోవాలి. That he is a God of restoration. దేవుడు పునరుద్ధానము చేసే దేవుడు అని. You begin to praise God. మీరు దేవుని స్తుతించినప్పుడు, in that situation when you lift up the name of Jesus, అటువంటి పరిస్థితుల్లో దేవుని నామమును పైకెత్తినప్పుడు, when you magnify God, దేవుని నామమును పైకెత్తినప్పుడు, tell him how good he is, ఆయన ఎంత మంచివాడో తెలిసినప్పుడు, tell him how powerful he is, ఆయన ఎంత శక్తివంతుడో ఆయన మీకు తెలియజేసినప్పుడు, God will bring restoration in your life. దేవుడు మీ జీవితంలో పునరుద్ధారణ తీసుకొస్తాడు. What happened when he praised God? ఏమి జరిగింది దేవుని స్తుతించినప్పుడు? He heard from God. దేవుని స్వరమును విన్నాడు. You got to hear from God this morning. ఈ ఉదయం దేవుని చెవిని వినబోతున్నారు. See, as David did that, he began to hear from God. దావీదు అలా చేసినప్పుడు దావీదు దేవుని యొక్క స్వరమును విన్నాడు. The Bible says he shall call upon me and I will answer him. బైబిల్ చెప్తుంది ఆయన మొరపెట్టినప్పుడు నేను ఆయనకు ఉత్తరం ఇచ్చెదను. I will be with him in trouble. శ్రమలో ఆయనకు తోడయుందును. I will deliver him. ఆయనను విడుదల చేసెదను. I will honor him. ఆయనను గణపరచెదను. With long life I will satisfy him. దీర్ఘాయువుతో ఆయనను తృప్తిపరచెదను. And show him my salvation. నా రక్షణను చూపించెదను. You got to meditate that Psalm 91. ఈ కీర్తనను 91వ కీర్తనను. That's a powerful psalm. 91వ కీర్తనను ధ్యానించాలండి మీరు. Every time I go through challenges, I go through tough times, impossible situations, this is the psalm I hold on to. నేను అసాధారణ పరిస్థితుల్లో ఉన్నప్పుడు, కష్ట సమయంలో ఉన్నప్పుడు ఈ కీర్తనను పట్టుకొని పాడుతూ ఉంటాను. This is what my mother taught me when I was young. నేను యవనస్త్రాలిగా ఉన్నప్పుడు నా తల్లిగారు నాకు ఇది నేర్పించారండి. Bless God for mothers. తల్లులను బట్టి దేవునికి వందనాలు. Bless my mother. I bless my mother. Say I bless my mother. I bless my mother. I'm telling you, they took time to input that word into our lives. Samayanni teesukoni vakyanni na hrudayamlo varu uncharam jarigindi. So God is going to restore everything that you lost, your wealth, your peace, your joy. And here it talks about David, when he heard God, he began to talk to God. Kabatti nee oka jeevithamlo nee sampada nee oka samadhanam nee aanandamu devudu tirigi punarudhanam chestanu antunnadu. Ee amshamlo chusinatlayite Davidu devudito maatladutu unnadu. You know, for many of us, prayer is a monologue. Manalo aneka mandiki prarthana anedi kevalam oke sari మనమే మాట్లాడి మాత్రమే మాట్లాడుతుంటాము. We do all the talking. మనమే మాట్లాడుతుంటాము. But I want you to know, prayer is not a monologue, it's a dialogue. అయితే ప్రార్థన అనేది నీ ఒక్కరివే మాట్లాడటం కాదు, కానీ ఇరువు వైపులు మాట్లాడమండి. Let me say this, you know, without the translation, you do, after you do the talking, shut up. నీవు మాట్లాడిన తర్వాత నీవు నోరు మూసుకోవాలి. Tell your neighbor, shut up. Don't tell that person, just say, you know, after you do the talking, you got to shut up. And you got to wait for God to speak to you. దాని తర్వాత నీవు దేవుడు మాట్లాడాలని వేచి ఉండాలి. What we do religiously, we go with our prayer list, we go with all that we want, we blah blah, you know, we just go ahead and just fire everything to God and say, Lord, do this in Jesus name, amen. కానీ మనం ఏం చేస్తామండి, మనము మతపరంగా మన ప్రార్థనలకు వెళ్లి మన పాదాల పట్టికను తీసుకొని వెళ్లి ప్రభు నాకు ఇది కావాలి ఇది కావాలి ఇది ఇప్పుడే చేయి యేసు నామమున అని చెప్పి ఆజ్ఞాపించి వచ్చేస్తాం బయటికి. Give me, give me, give me. ఇవ్వు ఇవ్వు ఇవ్వు. My name is Jimmy, I'll have all that you give me. That's many times that's how our prayer is. Aneka sarlu mana prarthana alage untundi. No, here it says David begins to talk to God, shall I pursue, shall I overtake, shall I pursue, shall I overtake? Then God replies, you shall pursue, you shall overtake, and without fail recover all. ఎనిమిది వచనంలో దావీదు మాట్లాడుతూ అంటున్నాడు, నేను ఈ దండును తరిమినేడేలా దానిని కలుసుకుందున అని యెహోవా యొద్ద దావీదు విచారణ చేయగా, యెహోవా తరుము నిశ్చయముగా నీవు వారిని కలుసుకుని తప్పగా నీవు నీ వారందరిని దక్కించుకుందువని సెలవిచ్చెను. Come on, you shall recover all this morning. నీ ఉదయమును సమస్తమును దక్కించుకొదువు. The devil that's been messing with your health, well, the God of restoration is going to bless you with divine health. ఆ అపవాది నీ ఆరోగ్యంతో ఆడుకుంటున్నాడా, దేవుడు నేను దైవికమైన ఆరోగ్యంతో నిన్ను పునరుద్ధరణ చేయబోతున్నాను.
your health is going to be restored. నీ దైవికమైన నీ ఆరోగ్యం పునరుద్ధరించబడుతుంది. నీ సంపద పునరుద్ధరించబడుతుంది. Your inheritance is going to be restored. నీ స్వాస్థ్యం పునరుద్ధరించబడుతుంది. Your peace and your joy is going to be restored. నీ సమాధానము నీ ఆనందం పునరుద్ధరించబడుతుంది. Somebody receive that word. ఆ మాటను మీరు పొందుకోండి ఇప్పుడే. Come on, say I receive it. I receive it. This morning I decree and declare. ఈ ఉదయం నేను ప్రకటిస్తాను. There shall be a total restoration in your life. మీ జీవితంలో సంపూర్ణ పునరుద్ధరించబడుతుంది. నీ జీవితంలో ప్రతి భాగములో restoration. నీ జీవితంలో పునరుద్ధరణ కలుగుతుంది. Supernatural restoration. సాధారణమైన పునరుద్ధరణ. There shall be a double dimension restoration. రెండింతల ఆశీర్వాదం మీరు పొందుకోబోతున్నారు. If you believe, shout amen. Amen. దేవుని వాక్య ప్రకారం ఆయన పొందిన గాయముల చేత మనము స్వస్థత నొందితిమి అని వ్రాయబడి ఉంది. కాబట్టి దేవుడు మనందరము కూడా మంచి ఆరోగ్యముతో స్వస్థతతో జీవించాలని దేవుడు ఆశిస్తున్నాడు. అందుకే ఆయన గాయములు పొందాడు. కాబట్టి మీలో ఎవరికైనా ఏ రకమైన అనారోగ్యమైనా ఉన్నట్టయితే, శారీరకంగా ఉండొచ్చు, మానసికంగా ఉండొచ్చు, ఎటువంటి ఇబ్బంది అయినా మరి దాని విషయమే ప్రార్థించాలని నేను ఆశిస్తున్నాను. కాబట్టి మీకు ఎక్కడ ఏ రకమైన జబ్బున్నా అక్కడ మీ చేయి తీసుకుని పెట్టుకోండి. గుండె జబ్బు అయితే గుండె మీద, మరి చర్మ వ్యాధి అయితే చర్మం మీద, మరి తలతో సంబంధించిందైతే తల మీద చేయి పెట్టుకోండి. మరి పెట్టుకోలేనటువంటి స్థలం అయితే తల మీద చేయి పెట్టుకోండి. నాతో ఏకీభవించండి, ప్రార్థిస్తాము. ప్రార్థనలో శక్తి ఉంది, ఏసే రక్తములు శక్తి ఉంది. నేను ప్రార్థించినప్పుడు మీరు నమ్మండి, ఖచ్చితంగా మీరు స్వస్థత నొందుతారు. నొందినప్పుడు మీరు ఖచ్చితంగా మాకు వ్రాసి తెలియపరచండి. మనందరం కలిసి దేవుని స్తుతిద్దాం. ఎందుకంటే మన దేవుడు అద్భుతాలు చేసే దేవుడు. కాబట్టి మీరు కూడా అటువంటి అనుభవం పొందుతారని నేను నమ్ముతున్నాను. కాబట్టి దయచేసి మీ చేయి తీసుకొని, మీరు ఎక్కడ బాగాలేదో, ఎక్కడ అనారోగ్యం ఉందో, ఎక్కడ అస్వస్థత ఉందో అక్కడ చేయి పెట్టుకుని ప్రార్థన చేద్దాం. యేసయ్యా, మీకు స్తుతి చెల్లిస్తున్నాము నాయన. మీకు మహిమ కలుగును కాక. మా స్వస్థత నిమిత్తమై మీరు గాయములు పొందారు. మీ యొక్క వీపంతా కూడా చిట్లిపోయింది. మీ శరీరము ముక్కలు ముక్కలుగా చేయబడ్డది ప్రభా, చీల్చబడ్డది ప్రభా. మీ రక్తము కార్చారు ప్రభా. ఎందుకంటే మా స్వస్థత నిమిత్తము, మా రక్షణ నిమిత్తం. కాబట్టి ప్రభా, మీకు స్తుతి చెల్లిస్తున్నాం. ప్రతి విధమైనటువంటి అనారోగ్యము ఎవరైతే ఈ బిడ్డలు విశ్వాసముతో చూస్తున్నారో, వారు చేయి చాపి మీ టీవీ ముట్టినప్పుడు ప్రభా, ఇప్పుడే మీ శక్తి వారిలో పారును కాక. ప్రతి విధమైనటువంటి దుష్టశక్తి విరగొట్టబడును గాక ప్రభా. ప్రతి విధమైనటువంటి అనారోగ్యం నుంచి సంపూర్ణ విడుదల కలుగును గాక ప్రభా. విశ్వాసముతో నమ్మిన ప్రతి బిడ్డ కూడా ఈ సమయంలో స్వస్థత నొందుతున్నారని నేను పలుకుచున్నాను యేసు నామంలో. కాబట్టి ప్రభా, గొప్ప గొప్ప కార్యములు జరిగించండి. ఆర్థరైటిస్ నుంచి ప్రభా, హై బ్లడ్ ప్రెషర్ నుంచి ప్రభా, హై బ్లడ్ షుగర్ లెవెల్ నుంచి ప్రభా, మరి థైరాయిడ్ లెవెల్స్ నుంచి ప్రభా, మరి ఇంకా రూమటాయిడ్ ఆర్థరైటిస్ నుంచి ప్రభా, మరి కిడ్నీ ప్రాబ్లమ్స్ ఉండొచ్చు ప్రభా, తలకు సంబంధించింది ఉండొచ్చు, ప్రతి దాని నుంచి మీరు విముక్తి ఇప్పుడే అనుగ్రహిస్తున్నది. మీకు స్తుతి చెల్లిస్తున్నాము తండ్రి. హల్లెలూయా. నమ్మిన వారు నాతో పాటు హల్లెలూయా చెప్పండి. మరి స్వీకరించండి. ఈ సమయంలో దేవుడు మీ శరీరంలో ఒక గొప్ప కార్యము జరిగిస్తున్నాడు. నమ్మిన వారు మీరు తెలుసుకుంటారు కూడా, మీరు అనుభవిస్తారు కూడా. ఈ సమయంలో మీరు అనుభవిస్తున్నారు. దేవునికి స్తోత్రం, హల్లెలూయా. ఈ సమయంలో మీ కనులు విప్పబడుతున్నాయి, హల్లెలూయా. ఇప్పుడే దేవుడు మిమ్మల్ని ఈ సమయంలో మరి శారీరక మరి స్కిన్ డిజీజ్ నుంచి హీల్ చేస్తున్నారు. తీసుకోండి, తీసుకోండి, ఈ సమయంలో తీసుకోండి. హల్లెలూయా. దేవా, మీకు స్తోత్రం, మీకు స్తోత్రం, మీకు స్తోత్రం నాయన. ఈ గొప్ప కార్యాలు జరిగించమని మీ యొక్క నామం ఘనపరచబడను గాకని ప్రార్థించి యేసు నామములో ప్రార్థించి మరి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. హల్లెలూయా.